Hello everyone, welcome or welcome back to my YouTube channel. So মই আহিবল এতিয়া জৰহাট মোৰ ঠাইত আহিবলো মেলা আছে মেলা বহুত দিন দুই তিনি বছৰ মেলা আহি আহি গুচি গৈছে মই চাবলৈ টাইম পোৱা নাই চ' আজি কনফাৰ্ম কৰিলোঁ আজি যেনেকৈ নহয় আজি চাই আহি আহিম তো আজি ৰাত মৰ্ণিং আহিলোঁ এতিয়া ইভিনিং বাজিছে 5:31 এতিয়া ৰেলৱে ওলাই যাম মোৰ কাজিন ছিষ্টাৰৰ লগত দেখাম ক'ত ক'ত উঠো ইমানততো নুঠো মোক মেলা চাইহে বেছি ভাল লাগে আৰু খাই ভাল লাগে তো ভিডিঅ'টো শেষলৈকে চাব বহুত দিনৰ পাছত ৰ'দ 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 ইমান 35-37 ইমানটো হৈ যায় গৰম 40লৈকে পাই যায় আজি এখন ঠাণ্ডা পৰিছে ইমানো ঠাণ্ডা পৰা নাই গৰম ইমানকৈ পৰা নাই ডাৱৰীয়া বতৰ আৰু কিন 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 বৰষুণ দিছে ভাল লাগিছে আজি অলপ কিমান দিনৰ পাছত শান্তি পাইছোঁ চ' সেইকাৰণে আহিলোঁ আৰু গৈয়ো ভাল লাগিব এজনী ওলাই আছে তাই ওলোৱাৰ আৰু মই ৰেষ্ট কৰি লৈছোঁ কোনটো ঠাণ্ডা যিমানে এচি মেচি থাকক ফেনৰ বতাহ নিচিনা হ'ব নোৱাৰে বাইদেউ ৰেডি হৈ আছে চেম চেম কালাৰৰ ড্ৰেছ চেম চেম কালাৰ কা ড্ৰেছ মেচ হৈ গিয়া চাৰিজনে যাম আমি চাৰিজন হ্যাঁ আমি ওলালোঁ আৰু হয় আমাৰ আমাৰ গাৰ্জেন গাৰ্জেন কৈছে চিনি পাইছে চাগে গুৱাহাটীত যে গৈছিলে গাৰ্জেন আ গাৰ্জেন হেল্ল' জাচমিন এয়া গাৰ্জেনটো চাওঁ চাওঁ সেয়া গাৰ্জেনটো অঁ কৈছে এয়া আমাৰ গাৰ্জেনটো গুৱাহাটীত যে কৈছিলে তাই লৈ আমাৰ গাৰ্জেন হিচাপে চবে চেম চেম কালাৰ ড্ৰেছ নিছোঁ ব্ৰইলাৰ একদম বঢ়িয়া বাইদেউ যাওঁ অকণমান মেলা চাওঁ দূৰৰ হৈয়ে আছে কিন্তু বাজি গ'ল 6টা বাজি পাৰ হ'ল ভয়ংকর গরম লাগিছে নেকলেছ লাগিব নেকলেছ কাৰ কিটো নেকলেছ আগে যদি লৈ লওঁ 200 টকা 180 180 150 ইয়েছ 150 ইয়েৰিংছ নাই पूरा परिवार देखेगा ये साइंस और विज्ञान का अनोखा चमत्कार इस लड़की का पूरा शरीर सांप का सर है लड़की का लड़की बिल्कुल जिंदा जीवित है देख क्या ये लड़की बोलेगा बात करेगा बातों के साथ जवाब देगा आप लोग मोबाइल से फोटो ले सकते हैं वीडियो बना सकते हैं जिंदा नागिन को नाम सर लड़की का लड़की बिल्कुल जिंदा बोलेगी बात करेगी बातों के साथ जवाब देगी जाएगी देख के आएगी ये अजूबा खेल और अजूबा कमाल लड़की जिंदा कहाँ से आई क्या खाती हो
ये लड़की बंगाल सुंदरबन से आई है, जाइए देख के आई, क्या पीती हो? दूध। बॉडी किधर है? बॉडी नहीं है, पीछे है क्या? देखो तो पीछे है क्या बॉडी? जल्दी कीजिए, जल्दी कीजिए, सारा शरीर सांप का, सर लड़की का, देख के आओ। नीचे है क्या? देखो, देखिए जो जिंदा जिंदा मालो इंसान है, बट उसका शरीर किधर है? आप उसको दोनों ने नीचे भी एक बार चेक किया मैंने। जाइए देख कर आइए, सारा का सारा शरीर सांप का, सर लड़की का, लड़की जिंदा जिंदा है। देख क्या शरीर नहीं करेंगे, पर दर्शन लेके जाओ माता में, सारा का सारा शरीर सांप का, माता स्वामी मानो लड़की का, কথা পাতিয়েছে ছোৱালীজনী হালা খাই Thank you.
फूल लगे फूल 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 नम्बर जी लिखा से पा कि पाए ভাল লাগে লাইক শেয়ার আর কমেন্ট করে দিব লগতে সাবস্ক্রাইব করে দিব লগতে থাকা বেল আইকন তো ক্লিক করে দিব যাতে মই ভিডিও বনালে আপলোড করলে প্রথমতে আহি নোটিফিকেশন পায় থ্যাংক ইউ।